డాక్టర్ గారు సంధ్య ఇలా అడుగుతున్నారు. నాకు పాప పుట్టి 1 నెల 3 రోజులవుతోంది. పాప బాగానే నిద్రపోతోంది. అయితే పాపకి పాలు పట్టిన ప్రతిసారి ఎక్కిళ్ళు వస్తున్నాయి. పాలు పట్టిన తరువాత బర్పింగ్ కూడా చేయిస్తున్నాము. అయినా కూడా ఎక్కిళ్ళు తగ్గడం లేదు. ఏం చేయాలి? సలహా ఇవ్వండి అని అడుగుతున్నారు. సంధ్య గారు, ఇలాంటి ఎక్కిళ్ళు అనేది చిన్నపిల్లల్లో, చంటి పిల్లల్లో పాలు తాగే వయసులో వాళ్ళకి కామన్గా వస్తూ ఉంటాయి. ఇది పెద్ద ఇబ్బందికరమైన ప్రాబ్లం అయితే కాదు. సో ఇలాగ హికప్స్ వచ్చాయి అంటే తనకి బర్పింగ్ అయితే చేయాలి. అంటే కొద్దిగా ఎయిర్ బయట నుంచి ఎయిర్ ఇన్సైడ్ అంటే పాలతో పాటు వాళ్ళు ఫీడింగ్ టైంలో గాలి లోపలికి కడుపులోకి స్టమక్లోకి వెళ్ళడం వల్ల ఆ స్టమక్ కొద్దిగా డిస్టెన్షన్ అవ్వడం వల్ల అది పైకి కొద్దిగా తన్ని పెట్టి అలాగా ఆ డయాఫ్రమాటిక్ కంట్రాక్షన్స్ వల్ల వస్తుంటాయి. బర్పింగ్ చేసే టైంలో ఎయిర్ బయటికి పోతే జనరల్గా ఈ హికప్స్ కూడా నెమ్మదిగా తగ్గిపోతూ ఉంటాయి అన్నమాట. ఏమన్నా ఫీడింగ్ ప్రాబ్లమ్స్ ఉన్నాయా అంటే అప్పుడప్పుడు సరిగ్గా బేబీస్ బ్రెస్ట్ ఫీడింగ్ చేసేటప్పుడు అటాచ్మెంట్ కానీ సరిగ్గా లేకపోవడం వల్ల అప్పుడప్పుడు ఏమవుతుంది అంటే మిల్క్ తో పాటు బయట నుంచి గాలి కూడా వాళ్ళు స్వాలో చేసే ఛాన్స్ ఉంటుంది. సో ఆ అటాచ్మెంట్ ప్రాబ్లమ్స్ ఏమైనా ఉన్నాయా, వెయిట్ సరిగ్గా పెరుగుతుందా పెరగట్లేదా, ఇట్లాంటి విషయాల మీద కొద్దిగా దృష్టి పెట్టి ఫీడింగ్ అటాచ్మెంట్ ప్రాబ్లమ్స్ ఏమైనా ఉంటే దాన్ని కరెక్ట్ చేసుకొని బర్పింగ్ అన్నది కొద్దిగా అడిక్వేట్ టైంలో 10-15 మినిట్స్ అన్న మనం ఇచ్చి ప్లస్ ఇంకోటి వాళ్ళని పెట్టేటప్పుడు కొద్దిగా ఈ హెడ్ సైడ్ కొద్దిగా ఎత్తులో పడుకోబెడితే ఆ గ్యాస్ వచ్చేసి ఇలాంటి హికప్స్ అయితే ఫ్రీక్వెంట్గా రాకపోవచ్చు. బర్పింగ్ అయిపోయాక వాళ్ళకి కొద్దిగా మళ్ళీ హంగర్ లాగా ఫీల్ అయితే మళ్ళీ ఫీడింగ్ ఇవ్వచ్చు. ఎయిర్ అనేది స్టమక్లోకి వెళ్లకుండా చూసుకుంటే ఈ హికప్స్ ప్రాబ్లం, ఈ ఎక్కిళ్ళ ప్రాబ్లం స్లోగా తగ్గిపోతుంది. ఏదేంటైనా తనకి వెయిట్ గెయిన్ బాగుంటే ఇది చాలా కామన్ కండిషన్ అండ్ నో నీడ్ టు వరీ.